สถานีวิทยุแห่งนี้ ในคลื่นนี้ วันนี้ญาติโยม เป๋นวันอุโปสถศีล เป๋นวันศีลวันธรรม เป๋นวันแห่งพระพุทธเจ้า ตี้ว่าอย่างนี้ก็เนื่องจากว่า พระธรรมวินัยนั้นเป๋นตั๋วแทนของตถาคต ตราบใดยังมีธรรมะข้อปฏิบัติ มีศีลหรือวินัยคือข้อห้าม นั้นเรายังมีพระพุทธเจ้าอยู่ใกล้ตั๋วเฮาตี้สุด แต่ถ้าหากว่าญาติโยมไม่มีศีลไม่มีธรรม ก็ได้จื้อว่าห่างไกลพระพุทธเจ้า ถึงจะมีพระพุทธรูป ตี้เฮายกว่าเป๋นตั๋วแทนของพระพุทธองค์นั้น เอาไว้บนหัวกา กอดพระพุทธรูป ก็ยังบ่หันตถาคตหรือบ่หันพุทธเจ้าแต๊ เพราะนั้นเป๋นเพียงแต่สารูป พระพุทธองค์จึงได้ตรัสว่า บุคคลใดเห็นธรรม บุคคลนั้นชื่อว่าเห็นตถาคต พระธรรมกับวินัยนี้จึงเป๋นตั๋วแทนของตถาคต ฉะนั้นในศาสนพิธี เขาก็จะมีก๋านจุดเตียนสองเล่ม เล่มแรกปู๋จาพระธรรม คือกำสอน เล่มตี้สองปู๋จาพระวินัย คือข้อห้าม จะจุดสักกี่เล่ม กี่ร้อย กี่ปัน กี่หมื่นเล่มก็ต๋าม ถ้าในด้านจิตใจ๋ของญาติของโยมของหมู่เฮา ไม่มีทั้งพระธรรม ไม่มีทั้งพระวินัย คือมีศีลมีธรรม ทำบาปทำกรรมบ่ดีอยู่ตลอดเวลา เตียนนั้นก็เหมือนจุดบ่ได้นะ หื้อแสงสว่างกำจัดความมืดได้ แต่ว่าในจิตใจ๋มันบอด มันมืด มันบ่สว่าง เพราะมันไม่มีศีล มันไม่มีธรรม บางครั้งเฮาก็ยังจุดธูปสามก้านสามดอก เอาไว้ปู๋จาพระคุณของพระพุทธเจ้า คือพระปัญญาคุณ พระบริสุทธิคุณ พระมหากรุณาธิคุณ ถ้าเฮาบ่ฮู้บ่เข้าใจ๋ ว่าพระพุทธเจ้าตรัสรู้เองนั้นน่ะ โดยชอบด้วยเหตุใด ตรัสรู้อะหยัง ในพระทัยจิตใจ๋ของพระองค์บริสุทธิ์ผุดผ่องเพราะอะหยัง อะหยังตี้ทำจิตใจ๋มัวหมอง อะหยังตี้ทำจิตใจ๋ใสสะอาด บริสุทธิ์ อะหยังคือพระมหากรุณาธิคุณ เฮาฮู้ เฮาจุดธูป ก็จึงมีความหมาย ฉะนั้นญาติโยมวันนี้ เป๋นวันศีลวันธรรม เดือน 6 เหนือออก 8 ค่ำ ปำว่าเป๋นวันอุโปสถศีล เป๋นวันแห่งพระพุทธเจ้า ต่อไปนี้เอามาปู๋จาพระรัตนตรัย อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเท เทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ ต่อไปตั้งใจ๋กล่าวกำนมัสการ แล้วเอาพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้เปิ้ง ครั้งตี้นึ่ง ตี้สอง ตี้สาม วันนี้จะเตือนสติ จะบอกข้อศีลห้า ปัญจศีล เพื่อกันญาติโยมลืม เพื่อได้นำรักษากั๋นต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ตุติยัมปิ พุทธัง สรณัง คัจฉามิ ตุติยัมปิ ธัมมัง สรณัง คัจฉามิ ตุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านฆ่าสัตว์ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลข้อนี้ละเว้นจากก๋านลัก ก๋านขโมย กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านประพฤติผิดในกามในสามีภรรยาของคนอื่น มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ หื้อละเว้นจากก๋านกล่าวเท็จ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลข้อนี้ละเว้นดื่มของมึนเมา สิ่งเสพติด ฝิ่น กัญชา เฮโรอีน เป็นต้น อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ปัญจศีลทั้งห้าข้อ เฮาจะเถิงความสุขได้ตึงภพนี้ภพหน้าก็เพราะศีล เฮาจะมีโภคทรัพย์สมบัติ ทั้งมนุษย์สมบัติ สวรรค์สมบัติ แก้วแหวนเงินทองปัจจัยสิ่งของได้ ก็เพราะศีล สีเลนะนิพพุติงยันติ เฮาจักเถิงนิพพานได้ก็เพราะศีล ตัสมาสีลังวิโสทะเย ต้านตังหลายจงมีสติสัมปชัญญะพิจารณาดูข้อศีล ว่ามันหมดจดสะอาดหรือไม่ หรือบกพร่องข้อไหนข้อใด ก็จงทำศีลนั้นหื้อบริสุทธิ์ยิ่งๆ ขึ้นไป ต่อไปเอามาไหว้คุณแห่งพระพุทธ พระธรรม พระสงฆ์ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ ภะคะวา วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโต อัง ภะกินี อะริยะยะ ชาติยะ ชาโต นะ ภิ ชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัปปัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตะถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตะถา ปะเร สะมานุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิรานิ ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา เอกะทาธัมมราชาปิ เขรัญเยนะภิปิริโต จุณฑะเถเรนะตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวาจะ อาพาธาธัมมา วุฏฐาสิทานะโส เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา ปะหีนาเตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตถะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัจเจนะ โสตถิเตโหตุสัพพะทา สักกัตวา พุทธะรัตะนัง โอสะธัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัตตะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะธัง อุตตะมัง วะรัง ปะริลาหุปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัตตะวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะธัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัตตะวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วะรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะ หิตัตถายะ ตัง ตะวัง คัณหาหิ เตวะเสเต ปะริวัชเช ระจะตันเต อะมะนุสเสหิ ปาวะเก พะยะเก นะเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ฏัพเพตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สะทา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เตโว สุขี สะทา ลิขิตัง จินติตัง ปูชัง ธาระณัง วะจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะ ด้วยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร ยะโตหัง ยันตุน สักกัตตั๋ว อุณัสสะวิจัย อันเป๋นมนต์อันศักดิ์สิทธิ์ ข้าพเจ้าขอตั้งจิตอธิษฐาน แม่นตนข้าพเจ้าและญาติโยมต้านผู้ฟังตึงญิงจายทุกสารทิศ ได้ตรงโรคาพยาธิ โรคร้ายโรคหนัก อยู่ในก๋ายทุกส่วนของสรีระร่างก๋ายตังในตังนอก กิ๋นยุกกิ๋นยาหมอรักษาบ่หาย ขอพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทอังคุลิมาลสูตรนั้น ยะโตหัง จงถอดถอน และมนต์อันศักดิ์สิทธิ์จงถอดถอนโรคาพยาธิ โรคร้ายโรคหนัก ตี้เกิดกับข้าพเจ้าและญาติโยมญิงจายทุกคน ได้อันตรธานหายไปตั้งแต่กาละบัดนี้ มีความสุขกายสบายใจ๋ แม่นว่าตนข้าพเจ้าและญาติโยมญิงจายเดินตางไปเหนือใต้ตกออกไก๋ใก้ ขอบุญแห่งพระพุทธพระธรรมพระสงฆ์ มนต์คาถาต่างๆ จงปกป้องคุ้มครองรักษา ข้าพเจ้าตังหลายแคล้วคลาดจากภัยพิบัติอันตราย บ่ว่าอุบัติภัย เดินทางไปด้วยความปลอดภัย มีชัยมีโชค มีชัยชนะกลับมา มีสติปัญญาบ่ตั้งตั๋วตนอยู่ในความประมาท แม่นว่าญาติโยมทำก๋านค้าก๋านขาย ขอเงินทองไหลมา อิมาก้าขึ้น จ๋ำเริญบริกิจก๋านงานในหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง กรมอุตุ กรมอุตุได้บอกประกาศกล่าวตักเตือน ระยะนี้หลายจังหวัดในภาคเหนือ จะต้องมีฝน มีลม มีลูกเห็บ แต่ว่าก็ตกหลายตี้หลายแห่งหลายหน แต่ตั้งแต่ว่ามาจ๋นเถิงบัดนี้ 24 ชั่วโมง โยมและอาตมาภาพมีบุญโชคดีได้มาอีกหนึ่งวัน และจะอยู่ต่อไปอีกนานแสนนาน บ่มีรายงานฝนตกแม้แต่หยดเดียว แต่วานี้ญาติโยมฉันเจ๊า ก็ได้ต้อนรับขอบใจ๋อนุโมทนา ต่อโยมน้อยสง่า โยมวนิดา กันติยะ พร้อมกับเปื้อนพ้องปี้น้องบ้านบ่ากายอน ตลอดจ๋นปี้น้องทุกท่านมาจากห้วยเนียม และแม่วาง ได้มากระทำบุญ เพื่อถวายไว้กับตนกับตั๋ว หาป้อเกิดแม่เกิด เจ้าตี้เจ้าตาง เตบุตรเตวดา ญาติวงศา ตุ๊จิตายจากโลกนี้สู่โลกหน้า ขอบุญกุศลอันนี้รอดเถิงเติงเขา ขอป้อน้อยสง่า แม่วนิดา กันติยะ ญาติโยม จงโชคดีมีสุข กึ๊ดอันใดสมปรารถนาจุเยื่องจุประก๋านโดยจิ่ม ปี้น้องญาติโยมวัดบ้านดง หางดง วันพูกนี้ปะกั๋น ณ ตี้วัดหางดง เวลาประมาณ 20 นาฬิกา ปะตุ๊เจ้าหนองตองเน่อ ตี้ศาลาวัดหางดง อำเภอหางดง จังหวัดเชียงใหม่ สำหรับงานสรงน้ำธาตุวัดหนองตองนั้น กำหนดเอาวันมาฆบูชา กำหนดเอาวันมาฆบูชา เป๋นวันสำคัญวันนึ่งในตางพุทธศาสนา ปี้น้องญาติโยมต้านสาธุชนตังหลาย เป๋นวันตี้พระองค์ทรงแสดงโอวาทปาฏิโมกข์ แก่ภิกขุตังหลาย 1,250 รูป ล้วนแต่เป๋นพระอรหันต์ เป๋นภิกขุตี้พระพุทธเจ้าทรงอุปสมบทหรือบวชหื้อโดยเอหิภิกขุอุปสัมปทา เป๋นวันประชุมจตุรงคสันนิบาต เพราะภิกษุเหล่านั้นมาโดยบ่ได้นัดหมาย ต่างตนต่างองค์มา สัพพปาปัสสะอะกะระณัง กุสลสูอุปสัมปทา สจิตตปริโยทปานัง ในโอวาทนั้นพระพุทธองค์สอนหื้อละความชั่ว ละบาปละกรรมบ่ดีในตางก๋ายตางวาจา และตางด้านจิตใจ๋ กรรมบ่ดีจะทำหื้อจิตใจ๋มัวหมองเศร้าหมอง สอนหื้อสร้างกุศลกรรม อันเกิดจากตางก๋ายวาจาตางด้านจิตใจ๋ ละความชั่วและทำดี สอนทำจิตใจ๋ใสสะอาด ปราศจากความโลภ ความโกรธ ความหลง ตัณหา คือความอยาก กามภวะ วิภวะตัณหา ฉะนั้นโอวาทสามนี้พระพุทธองค์ทรงแสดงโปรดแก่ภิกขุ 1,250 รูป เป๋นวันมาฆบูชา ปี๋นี้เป๋นปี๋อธิกมาส มี 12 ครั้ง กู้เตื้อจะตรงกับเดือน 5 เพ็ง แต่ว่าปี๋นี้ตรงกับเดือน 6 เพ็ง วัดหนองตองจะได้สรงน้ำพระธาตุเกศแก้วจุฬามณี เวลานั้น 13 นาฬิกา คือว่ากิ๋นข้าวตอนแล้ว ญาติโยมต้านพุทธศาสนิกชน ต้านผู้ฟัง ผู้เลื่อมใสในพระพุทธศาสนา เจริญพรเน่อ ไปสรงน้ำพระธาตุเกศแก้วจุฬามณี จำลองตี้วัดหนองตอง โยมแม่จันทร์ฟอง กิ่วแก้ว พร้อมคนเชิดพงษ์ ลูกเต้าญาติพี่น้อง บารมีหลวงปู่ทองเป๋นผู้สร้าง ประดิษฐานไว้ตี้วัดหนองตอง วันตี้ 3 เดือนหน้านี้จะสรงน้ำธาตุเวลาบ่ายโมง จึงขอเจริญพรเจิญจวน เอาละ วันนี้อู้จ๋าไปมาเวลาพอดี อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ วันนี้ผมเกษตร เพชรสำริด บรรณาธิการข่าวก้าวหน้านิ